근본적인 거는 결국 아래턱과 혀가 뒤로 밀려 들어가서 기도를 막기 때문에 나타나는 현상입니다. 그러면 잠을 자니까 우리가 잠이 딱 들면 눈이 이렇게 쓱 내려오잖아요. 눈꺼풀이 내려올 때 보면 이 눈꺼풀에도 뼈가 없기 때문에 스르륵 내려오는 거고, 이 아래턱도 보면 이 그냥 매달려 있는 어떤 일반적인 손가락, 팔, 어깨 같은 그런 관절이 아니고 개방관절이라고 하는 그냥 매달려 있는 관절이거든요. 그래서 이게 근육의 힘이 못 받쳐주면 그냥 툭 떨어지고 맙니다. 그리고 혀 또한 마찬가지죠. 혀도 뼈가 없기 때문에 그냥 근육 덩어리가 쓱 밀려 들어갑니다. 하필이면 뒤로 밀려 들어가서 기도를 막는다는 거죠. 그렇다면 턱과 혀가 자는 깨어있는 동안처럼 뒤로 밀려가지만 않으면 문제는 해결된다는 거죠. 양압기는 그냥 혀가 밀려 들어가고 턱 밀려 들어가니까 그거를 공기압으로 밀어내는 거고, 수술은 밀려 들어간 걸 감안해서 그 부분을 잘라내는 겁니다. 그러면 근본적으로 밀려 들어가지, 뒤로 밀려가지 않도록 해주기만 하면 굳이 수술 양압 그런 거 안 해도 되지 않을까요? 실제로 그런 사례는 저희 센터에는 매우 많습니다. 수술해서 효과 없어 양압기 써서 힘들고 포기한 사람들이 간단한 기구 하나로 문제를 다 해결하고 있습니다. 어떻게 하나요? 바로 혀가 있는 위치를 그대로 잡아주고 있습니다. 그래서 뒤로 넘어갈 수가 없어요. 이렇게 해줬더니 굳이 어렵게 힘들게 하지 않아도 문제가 다 해결됩니다. 이거는 수면 무호흡을 또는 수면의 질을 개선하는 가장 획기적이면서도 패러다임을 바꿀 수 있는 신박한 개념이죠. 그러면 중요한 건 뭐냐? 이 장치를 꼈을 때 불편하지 않아야 되고 효과가 있어야 되잖아요. 그걸 제가 20여 년 수면 무호흡과 씨름을 해왔고 30여 년 구강장치라고 하는 이 장치와 씨름해 오면서 이 문제를 해결할 수 있는 기술과 방법을 터득한 거죠. 그래서 아주 많은 사람들이 매우 좋은 효과들을 보고 있습니다.